హాయ్ ఫ్రెండ్స్, ఈరోజు వీడియోలో 22x28 అంటే 22 అడుగులు వెడల్పుతోటి 28 అడుగులు పొడవుతోటి ఉండే హౌస్ ప్లాన్ గురించి అయితే తెలుసుకుందామండి. ఈ ప్లాన్ చేయమని చెప్పి నాని గారు అయితే మనల్ని అడగడం జరిగిందండి. సో వీడియో అయితే చూడండి, ప్లాన్ క్లియర్ గా అయితే ఎక్స్ప్లెయిన్ చేయడం జరుగుతుంది. ఓకే, వీడియో అయితే స్టార్ట్ చేసేద్దాం. 22x28 వెస్ట్ ఫేస్ హౌస్ ప్లాన్ అండి. ప్లాన్ అయితే చూసుకోండి ఫ్రెండ్స్. ప్లాన్ అయితే ఈ విధంగా ఉంటుందండి. ఇక్కడ మీరు క్లియర్గా అయితే చూడొచ్చు. మనకి స్టార్టింగ్ ఎంట్రన్స్ అనేది ఇటు నుంచి ఉంటుందండి. ఎంట్రన్స్లోంచి మనం లోనికి వచ్చినట్లయితే ఇది మొత్తం కూడా మనకి పార్కింగ్ ఏరియా అనేది వస్తుంది. ఈ పార్కింగ్ ఏరియా సైజ్ చూసుకుంటే మనకి వెడల్పు అనేది మనకి 8 అడుగులు అయితే ఉంటుందండి. అదేవిధంగా పొడవు చూసుకుంటే మనకి 5 అడుగులు అయితే ఉంటుందండి. మనకి ఇక్కడ రెడ్ కలర్లో మార్క్ చేసినవన్నీ కూడా డోర్స్, గ్రీన్ కలర్లో మార్క్ చేసినవన్నా కూడా మనకి విండోస్ అనమాట. అలాగే ఇంటికి చుట్టూ కూడా అడుగు ఖాళీ అనేది వదలటం జరిగిందండి. చుట్టూ కూడా ఒక అడుగు ఖాళీ అనేది వదిలిపెట్టడం జరిగింది. మనకి ఇక్కడ రైట్ సైడ్లో పైకి వెళ్ళడానికి స్టెప్స్ అయితే ఇవ్వడం జరిగింది. మీరు అక్కడ స్టెప్స్ చూసుకోవచ్చు. ఈ స్టెప్స్ సైజు వెడల్పు వచ్చి 5 అడుగులు ఉంటుందండి. అదేవిధంగా పొడవు వచ్చి మనకి 10 అడుగుల 4 అంగుళాలు అయితే పొడవుతోటి ఈ స్టెప్స్ అనేవి ఇక్కడ ఇవ్వడం జరిగిందండి. మీరు క్లియర్గా చూడొచ్చు. ఇప్పుడు మనం మెయిన్ డోర్లోంచి లోనికి వచ్చినట్లయితే ఇది మొత్తం కూడా మనకి హాల్ అనేది వస్తుందండి. ఇది మొత్తం కూడా మనకి హాల్ అనేది వస్తుంది. ఈ హాల్ సైజ్ చూసుకున్నట్లయితే మనకి 8 అడుగులు వెడల్పు అయితే ఉంటుందండి. అదేవిధంగా పొడవు చూసుకుంటే మనకి 11 అడుగుల 4 అంగుళాలు అయితే మనకి పొడవు అనేది ఉంటుంది. దీనికి మనకి ఇక్కడ ఒక బెడ్రూమ్ అయితే ఇవ్వడం జరిగింది. మీరు ఇక్కడ క్లియర్గా చూడొచ్చు. మనకి మెయిన్ బెడ్రూమ్ అయితే ఇది వస్తుందండి. ఈ బెడ్రూమ్ సైజ్ చూసుకుంటే మనకి 10 అడుగులు వెడల్పుతోటి 9 అడుగులు పొడవుతోటి ఈ బెడ్రూమ్ అనేది ఇక్కడ ఇవ్వడం జరిగింది. మీకు ఇందులోనే ఒక అటాచ్డ్ బాత్రూమ్ అయితే ఇక్కడ చూడొచ్చండి. ఈ అటాచ్డ్ బాత్రూమ్ సైజు 3 అడుగుల 4 అంగుళాలు వెడల్పు ఉంటుంది. 7 అడుగులు పొడవు అనేది ఉంటుందండి. మీరు ఇట్లా ఈ బెడ్రూమ్కి ఈ బాత్రూమ్ వద్దు, అలాగే 2 బెడ్రూమ్లకి కలిపి మేము ఒకటే కామన్ బాత్రూమ్ యూజ్ చేసుకుంటాం అన్నట్లయితే మీకు ఇక్కడ ఈ డోర్ అనేది క్యాన్సిల్ చేసుకొని ఈ డోర్ అనేది కానీ మీరు ఇక్కడ పెట్టుకున్నట్లయితే ఈ 2 బెడ్రూమ్లకి కలిపి మీరు ఒకటే కామన్ బాత్రూమ్ మీరు ఫ్రీగా అయితే యూజ్ చేసుకోవచ్చు అండి. లేదు ఇట్లాగే మీరు పెట్టండి, ఈ బెడ్రూమ్కి కానీ ఈ బెడ్రూమ్ కానీ ఒక అటాచ్డ్ బాత్రూమ్ అనేది లోపల పెట్టండి, ఇంకోటి మేము బయట పెట్టుకుంటాం స్టెప్స్ కింద అన్నట్లయితే మీరు ఇక్కడ స్టెప్స్ కింద కూడా ఇంకో బాత్రూమ్ అనేది మీరు పెట్టుకోవచ్చు. ఈ బెడ్రూమ్ సైజ్ చూసుకుంటే 10 అడుగులు వెడల్పుతోటి 8 అడుగులు పొడవుతోటి అయితే ఇక్కడ ఈ 2వ బెడ్రూమ్ అనేది ఇవ్వడం జరిగిందండి. అలాగే ఈ బెడ్రూమ్ నుంచి పక్కకు వచ్చినట్లయితే ఇది మొత్తం కూడా మనకి కిచెన్ అనేది వస్తుందండి. ఈ కిచెన్ సైజ్ చూసుకుంటే 8 అడుగులు వెడల్పు 8 అడుగులు పొడవుతోటి అయితే ఈ కిచెన్ అనేది ఇక్కడ ఇవ్వడం జరిగింది. మీరు క్లియర్గా చూసుకోవచ్చు. టోటల్ హౌస్ ప్లాన్ అయితే ఇదండి. 22x28 వెస్ట్ ఫేస్ హౌస్ ప్లాన్ అయితే ఇది. మీరు ఇక్కడ క్లియర్గా చూడొచ్చండి. ఇప్పుడు దీనికి ఎన్ని డోర్లు వచ్చినాయి, ఎన్ని విండోస్ వచ్చినాయి, అలాగే ఇప్పుడు ప్రజెంట్ ఈ ఇల్లు కట్టుకోవాలంటే ఎంత కాస్ట్ అవుతుంది ఏంటి అని కూడా మనం క్లియర్గా అయితే తెలుసుకుందాం. దీనికి మొత్తం కూడా డోర్లు చూసుకున్నట్లయితే 5 డోర్లు అయితే వచ్చినాయండి. అదేవిధంగా విండోస్ చూసుకున్నట్లయితే దీనికి 7 విండోస్ అయితే రావడం జరిగింది. అలాగే కాస్ట్ విషయానికి వచ్చినట్లయితే ప్రజెంట్ ఇదే ప్లాన్ ప్రకారం మీరు ఇల్లు కట్టుకున్నా సరే, లేదా ఇదే కొలతలతోటి ఉండే వేరే ప్లాన్ ప్రకారం మీరు ఇల్లు కట్టుకోవాలన్నా సరే మీకు ప్రజెంట్ 10 లక్షల నుంచి మీకు 11 లక్షల దాకా అయితే ఖర్చు అనేది అవుతుందండి. సో చూసారుగా ఫ్రెండ్స్, మా వీడియోస్ కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, అలాగే మా ఛానల్ మట్టికి సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. ఇంకా మీకు ఎలాంటి వీడియోస్ కావాలంటే కింద కామెంట్ సెక్షన్లో కామెంట్ చేయండి. మేము తప్పకుండా అయితే చేయడానికి ప్రయత్నిస్తాం అనమాట.